މުސްލިމުންނާ އިދިކޮޅަށް މުޝްރިކުންނަށް އެހީތެރިވުން. ފަހަރެއްގަ މުޝްރިކަކަށް މިސާލަކަށް އެހީތެރިވެދެވިދާނެ، މުޝްރިކުންނާއެކު ވިޔަފާރިވެސް ކުރެވޭނެ، މުއާމަލާތްވެސް ކުރެވޭނެ، ހާލު ގުޅޭ މީހަކަށް އެހީތެރިވެސް ވެދެވޭނެ. އެކަމަކު މުސްލިމުންނާ އިދިކޮޅަށް އެހީތެރިވުން އެވެސް އިސްލާމްކަމުން އެމީހަކު ބޭރުވެގެން ދާނެ ކަމެއް. ވަރަށް ސާފު މައްސަލަ ހަގީގަތުގަ. މިސާލަކަށް އިނގޭތޯ، އިސްލާމީ ޤައުމެއްގެ މައްޗަށް ނުވަތަ އިސްލާމީ ޖަމާޢަތެއްގެ މައްޗަށް ނުވަތަ މުސްލިމުންގެ މައްޗަށް ވެރިވެގަނެ ބާރު ފޯރުމަށް މި ޝިރުކުގެ އަހުލުވެރިންނަށް ދަޢުވަތު ދީ، އެބައިމީހުންނަށް ގޮވާލާ، އެބައިމީހުންނަށް ހިތްވަރު ދިނުން ހިމެނިގެންދޭ. އެހެން މި ހިމެނެނީ މުދަލަކުން ކަމުގަވިޔަސް، އޭނަގެ ޖިސްމުން ކަމުގަވިޔަސް، ނުވަތަ އޭނަގެ ރައުޔުން، ޚިޔާލުން، މި ހަމަ އެގޮތަށް އޭނަ ހޯދާދޭ މަޢުލޫމާތުން ކަމުގަވިޔަސް، މުސްލިމުންނާ އިދިކޮޅަށް މުޝްރިކުންނަށް އެހީތެރިވުން. އޭގެ ތެރޭގަ މުޝްރިކުންނަށް ކާމިޔާބު ލިބުމުން އެކަމަށް އުފާކުރުމާ، އެމީހުން މުސްލިމުންގެ މައްޗަށް ގަދަވެގަތުމަށް އެދޭ އެދުމާ ގޮވާލާ ގޮވާލުން ވެސް ހިމެނިގެން ދާނީ އެގޮތަށް. އެހެން އަޅުގަނޑު ވަރަށް ފަރުވާތެރިވަންޏާ، މިސާލަކަށް އަޅުގަނޑުމެންނަކީ ދިވެހިން. ދިވެހިންގެ މައްޗަށް އެހެން ބާރެއް، މުޝްރިކުންގެ މައްޗަށް، ޝިރުކުގެ އަހުލުވެރިން ނުވަތަ ﷲގެ ދީން ނޫން އެހެން ގޮތެއް ޤަބޫލުކޮށްގެން ތިބޭ ބަޔަކު ވެރިވާން ނުވަތަ އެމީހުންގެ ބާރު ފޯރުވަން މަގުފަހިކޮށްދޭ ކޮންމެ ސިފައެއްގެ މަގުފަހިކޮށްދިނުން ހިމެނިގެން ދާނީ މި ބާބުގެ ތެރެއިން. އެހެންވީމާ، އެކަމުގެ އަހުލުވެރިން ވެސް ވެގެން ދާނީ އިސްލާމް ދީނުގެ ދާއިރާ ބޭރުވެގެން ދާ ބައެއް ގޮތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا لا تتخذوا اليهود والنصارى أولياء. ތިޔަބައިމީހުން ޔަހޫދީންނާ ނަޞާރާއިން އެއީ އައުލިޔާއިން ގޮތުގަ، މާނައަކީ އެބައިމީހުންނަށް ހިތުގެ ލޯތްބާ ކުލުނާ އެކުގަ މަދަދުވެރިވާ ބައެއް ކަމުގަ ނުހަދާށޭ.